제가 아반떼 N 동승 처음입니다. 아 진짜요? 네. 지금도 추월은 안 되는 거죠? 네. 처음보다는 약간 페이스가 올라가게 되네. 주행 중에는 기어 변속하지 않을 때는 클러치를 밟지는 마세요. 네. 여기도 그냥 3단으로 쭉 밀고 가셔도 되는 부분이시니까 이거 변속 신경 쓰지 마세요. 그냥 가세요. 일단은 제동이 늦어요. 오. 그러니까 지금 오버 스피드가 나니까 네. 뒤가 날라버리는 거예요. 그러니까 제동이 코너 들어갈 때는 제동이 확실하게 들어가줘야 되는데 제동이 안 들어가니까 오버 스피드라 하준이 왼쪽으로 지금 방금은 확 넘어가서 뒤가 날아간 거고요. 지금도 제동이 늦어요. 그러니까 제동을 더 들어가야 돼요. 더 세게. 네. 더 안으로 들어가야 돼. 더 안으로. 그쵸? 여기를 바라보면서 진입을 하면은 더 좋아요. 악셀, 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 악셀. 핸들 풀지 말고 안으로 가봐요. 안으로. 그렇죠. 하나의 팁을 드리자면은 스티어링 조작을 하실 때 최대한 부드럽게 조향을 하세요. 부드럽게. 그러니까 스티어링은 풀 때도 너무 확 푸는 게 아니라 부드럽게 이제 코너를 말아가면서 부드럽게 풀어주세요. 하중이 한 번에 빠져버리면은 트랙션을 잃어버리기도 쉬워서 제동. 거리가 많이 벌어졌네. 여길 바라보고, 그쵸? 바깥쪽까지, 최대한 바깥쪽까지 쓰세요. 바깥 코너, 라인을. 아까 초반에 들어갔을 때, 네. 대표님이 이제 라인을 이렇게 천천히 가면서 라인을 설명해 주셨잖아요. 그거를 이제 생각을 하면서 그 라인을 타는 거예요.
그대로 가요. 그대로 악셀 핸들 풀지 말고 제가 그대로 가라고 말씀드렸는데, 그쵸? 핸들 살살 풀면서, 그쵸? 이제 저기 끝에 꼭지점 하나 보이세요? 여기 왼쪽에 여기 꼭지점, 거기를 바라본다 생각하시면서 제동을 한번 다음 이제 코너 들어올 때는 거기를 그러니까 시선을 거기 보시고 제동을 한번 들어가 보세요. 브레이크 밟지 마시고 그냥 들어가세요. 그렇죠? 충분히 돌아요. 안쪽으로 좀 더 안으로 더 들어가면 충분히 돌아요. 그러니까 어차피 지금은 처음 타시니까 심적으로 겁이 많아서 브레이크를 자동으로 올라가게 되는데, 충분히 지금 속도로도 충분히 그냥 브레이크 안 밟으시더라도 돌 수 있는 코너들이에요, 지금 페이스로는. 제동 더 안으로 말고 들어가요. 웬만해선 여기 진입할 때는 여기서 안으로 들어와서, 그쵸, 여기 연석을 바라보고 또 다음 코너를 또 바라보고, 더 감아요. 더 그렇죠. 힘이 살짝 풀고, 힘이 풀어주세요. 좀 더 과감히 치셔도 돼요. 저 안쪽을 바라보면서, 그러니까 시선이 저쪽으로 가면은 핸들이 자동적으로 이렇게 돌아가거든요. 그러니까 시선 처리가 중요해요, 서킷은. 그래도 밟지 말아보시고 그냥 들어가시고, 일로 지금 턴, 그쵸. 근데 풀고 살살 풀면서, 그렇죠, 되죠. 네. 살짝 계속 턴, 그렇죠, 좋아요. 되죠. 네. 그러니까 살짝 지금 건번 거를 조금씩 내려놓으셔도 돼요. 되니까. 제동 브레이크 더 그렇죠, 안으로 더, 그렇죠, 좋아요. 다시 턴 안으로 최대한 안으로, 그렇죠. 더 풀지 마시고 이제 핸들 풀고 여기, 네, 이렇게 타는 거. 아까 좀 전에 타셨던 랩하고 지금하고 비교를 해보면은
코너를 이제 살짝 가로질러 가는 형식으로 지금 제가 알려드리는 거잖아요. 이렇게 타시면은 조금이나마 이해도도 쉽고 좀 겁을 좀 내려놓으실 수가 있어요. 변속하지 마시고 쭉 밀고 가요. 네. 제동 악셀 밟으실게요. 안으로 더 가보세요. 그렇죠. 렌즈 살살 푸시고 왼쪽 오른쪽에 확실히 밀어붙일게요. 그렇죠. 안쪽으로 그렇죠. 핸들 일자로 그렇죠. 악셀 좀 악셀 풀악셀 조지셔도 돼요. 충분히 될 수 있어요. 그러니까 솔직히 얘기해서 지금 새 차이기도 하고 서킷이 처음이시니까 겁이 좀 많으신 거지. 차랑 좀 더 친해지고 이제 킬로수도 좀 더 늘어나면은 서킷이 좀 여러 번 다니시고 하시면은 자연스럽게 겁이 좀 낮춰지고 쉽게 말해서 사람이 좀 욕심이 많은 생물 중 하나잖아요. 그러다 보면 브레이크를 조금 더 깊게 가져가고 덜 가져가고 턴 브레이크도 나눠 밟지 마시고 지그시 밟았다가 지그시 떼주시는 게 좋아요. 브레이킹 안으로 더 그렇죠. 안으로 더 핸들 푸시고 바깥으로 그렇죠. 안으로 네, 제동 꼬리 잡혔다. 제동 턴 핸들 고정 악셀 충분히 돌릴 수 있어요. 악셀 돌아가죠. 되죠. 안으로 그렇죠. 핸들 정으로 딱 주시고 자세 잡으시고 브레이크 밟지 마세요. 턴 악셀 올라가세요. 바로 올라가세요. 안으로 더. 그러니까 지금은 계속 고장 기어를 쓰시니까 속도가 안 붙는 거예요. 오르막길에서도 제동 3단 넣어보시겠어요? 네. 악셀 떼지 마시고 그대로 가세요. 그대로 천천히 풀고 악셀 떼지 마세요. 그대로 가세요. 돌리세요. 핸들 천천히 풀고 그대로 가세요. 제동 턴 제가 턴 할 때는 브레이크를 떼세요. 한 번만 해보세요. 한 번만. 제동 안으로 더 그렇죠. 제가 턴 할 때 턴하세요. 턴
브레이크 밟지 마시고 턴 더 안으로. 그쵸? 핸들 푸시고 핸들 풀고 악셀 더 가세요. 더 충분히 갈 수 있어요. 턴 제동이 늦어요. 사단 넣으실게요. 제동 턴 핸들 고정 악셀 핸들 더 감으시고 악셀. 5단 6단은 안 넣을게요. 제동 좋아요. 핸들 일자로 감고 이제 3단 한 번 더 잠깐 넣어보실까요? 악셀로 쭉 올라가세요. 그러니까 손이 되게 바빠요, 소정은. 그러니까 저는 1번 코너 내려가면서 4단 변속, 3단 변속까지 들어가요. 그러시고 이제 그러고 제동 맞추면서 안으로 말면서 무조건 풀었어요, 저는. 악셀 턴. 저희 악셀 떼지 말고 그대로 가세요. 턴 악셀 떼지 마시고 그대로 가세요. 턴 안으로 더 풀고 핸들 풀고 충분히 달 수 있어요. 제동 턴 여기 바라보셔야 돼요. 그쵸? 제동 악셀 플락스 밟으셔야 돼요. 핸들 다 풀지 마시고 그대로 가세요. 4단 제동 이렇게 떼시고 턴 악셀 잘 보세요. 제동 핸들 일자로 만드시고 그쵸? 브레이크 떼세요. 악셀 힘을 못 받죠 차가. 고단기어라 그래요. 넣으실게요. 지금은 한번 5단을 넣지 말아볼게요. 악셀 턴 좋아요. 브레이크 턴 브레이크 떼세요. 그쵸? 악셀 그쵸? 제동 브레이크를 너무 세게 안 밟으셔도 돼요.
제동. 안으로 더, 안으로 더. 그렇죠. 악셀. 악셀 떼시고 안으로 더, 안으로 더, 안으로 더, 안으로 더. 근데 푸시고 악셀. 진입한다 생각보다. 그렇죠. 제동. 플락셀. 근데 다 풀지 마시고 그대로 가세요. 4단. 제동. 턴. 악셀. 악셀. 제동. 좋아요. 과감했어요. 안으로 더, 안으로 더. 악셀. 안으로 더. 제동. 더. 제동 더. 안으로 턴. 안으로 더요. 풀고 핸들 풀고. 제동. 턴. 브레이크 떼세요. 다 돌아요. 제동. 아쉽게 끝났네요. 근데 처음 들어왔을 때보다 네. 지금은 약간 좀 과감해지긴 했어요. 되게 어렵죠. 네. 저도 이렇게 어려워요. 차 조심하시고. 고생하셨습니다. 고생하셨습니다.